မြန်မာနှုတ်ချင်းလေးကိုအစဉ်တစိုက်အားပေးနားဆင်နေကြတဲ့ပရိသတ်များအားလုံးပဲမင်္ဂလာပါရှင်။ကျမတို့ရဲ့ channel လေးကနေပရလောကနဲ့ဂမိယဇလားကောင်းလေးတွေကိုနေ့စဉ်ရွေးချယ်တင်ဆက်ပေးနေပါတယ်။ဒီကနေ့မှလည်းပရိသတ်များနားဆင်ရမယ့်ဇလားလေးကတော့စိုင်းဆရာမောင်တင်ဆန်းရေးသားထားတဲ့ဘိုးတော်ပင်နဲ့ကျိုးနိုင်ကြီးဇလားလေးကိုပရိသတ်ကြီးကနားဆင်ရမှာဖြစ်ပါတယ်။တေကားကြီးတွေနဲ့ကြံ့နေကားကြီးတွေဟာကုတ်ကုတ်ပင်နဲ့ရှိရာကတ္တရာလမ်းပေါ်မှာတဝဝနဲ့ဖြတ်တမ်းပြီးသွားလာနေကြတယ်။မြင့်ခွာတန်နဲ့ကတ္တရာလမ်းအထိစီးချက်မမှန်နဲ့မြင်းလဲလေးတစ်စီးကသွားလာနေတယ်။အဲ့ဒီလမ်းရဲ့ဘေးမှာတော့လွယ်အိတ်တစ်လုံးကိုလွယ်ထားပြီးခေါင်းကိုအငုံကခက်မြက်မြက်ရှောက်လာတဲ့လူငယ်လေးတယောက်။သူကတော့ပေတူ။ပေတူကလမ်းလျှောက်ရင်းသူ့ရဲ့အဖြစ်ကိုပြန်တွေးနေပြီ။မေသူရဲ့ရှက်နေတဲ့မျက်နှာကိုသူဆက်ပြီးမကြည့်ရနိုင်တဲ့အတွက်ပွဲချမ်းခဲ့ပြီးရှက်ကအတူတူလာတဲ့မြင်းလဲဘိုးတော်မဆောင်တော့ပဲထွက်လာခဲ့တယ်။ပေတူကလမ်းသာရှောက်နေတာ။သူ့ရဲ့မျက်လုံးထဲမှာတော့မေသူကိုပဲမြင်နေရတယ်။ခေါင်းကထားပြန်ရင်လည်းမေသူကသာမြင်နေသလိုဘေးကကုတ်ကုတ်ပင်တွေကိုချစ်မိပြန်လဲမေသူကအပင်ပေါ်ကနေသူ့ကိုလက်ပြနေတာကိုမြင်မိတယ်။အဲနောက်ကြံကားကြီးကိုချစ်ပြန်တော့လဲကောင်းမောင်းတဲ့သူကမေသူဖြစ်နေပြီ။တလုံးကားကြီးကိုချစ်မိပြန်တော့လဲမေသူကတလုံးတွေပေါ်ထိုင်နေတာကိုတွေ့ရပြန်တယ်။ခတ်ချပြီ။ရှေ့ကဈေးချင်းနှောင်းကြီးရွက်လာတဲ့အမျိုးသမီးကိုချစ်နေတာမှမေသူကဈေးချင်းနှောင်းရွက်လာတယ်လို့မြင်နေပြန်တယ်။ပေတူဟာမျက်လုံးကိုပုတ်ပြီးခေါင်းကိုခါလိုက်တယ်။နေသူကသူ့ကိုစိုးမွနေတယ်လို့ဖြစ်နေပြီ။အဲ့ဒီချိန်မြင်းခွာတန်တဲ့အတူတူမြင်းလဲလေးတစ်စီးကသူ့အနောက်ကိုရက်လာတယ်။သူ့မြင်းလဲကိုကြည့်လိုက်တော့မြင်းလဲမောင်းနေတဲ့နေရာမှာမေသူကချိန်ဆက်ကြောက်ကိုင်ပြီးသူ့ကိုလှောက်ခေါ်နေတယ်။သူပြုံးပြလိုက်ပြီးရှေ့ကိုဆက်သွားလိုက်တယ်။သူ့စိတ်ထဲမှာတော့"အော်"မေသူမေသူအတော်စိုးမွနေလို့နဲ့မေသူပါလားလို့တွေးမိလိုက်တယ်။တမတဲ့ထမင်းဆိုင်ကနေခြေချင်းထွက်သွားတဲ့ပေတူရဲ့အနောက်စီကိုဦးကျော်လိုက်နဲ့မြင်းလဲစရာကိုင်းမောင်တို့လိုက်သွားခဲ့ကြတယ်။မကြတဲ့အချိန်မှာတော့ဟိုငေးတီငေးနဲ့ပေတူကိုတွေ့ရတယ်။ဒါကြောင့်ကိုင်းမောင်ကပေတူရဲ့ဘေးမှာမြင်းလဲကိုရက်ပြီး"ဟေးပေတူမြင်းလဲပေါ်တက်လေကွာ"ကိုင်းမောင်ကခေါင်းကိုကုတ်လိုက်တယ်။ဘာကြောင့်လဲဆိုတော့ပေတူကသူ့ကိုပြုံးပြုံးကြီးကြည့်ပြီးရှစ်ဆက်သွားနေတယ်။ကိုင်းမောင်လည်းမြင်းလဲပေါ်ကစင်မြေပေတူရဲ့ပခုံးကိုပုတ်လို့"ဟေးအောင်"ကြောင်တောင်တောင်နဲ့လာမင်းလဲတော့တက်မင်းပုံစံကြည့်ရတာမကြောက်ကိုက်ပက်ခရရမဲ့ပုံပဲကိုညင်းမပခုံးပုတ်လိုက်တော့မှပဲတတိဝလာဟန်ရှိတဲ့ပေတူကဦးလျာဘလုံးလုံးပြီးဒီကိုရောက်နေရတော့ဦးကြီးရောမင်းမင်းနဲ့ဟုတ်မမင်းရဲ့ဦးကြီးကလာလာမင်းကွာတကယ်ကောင်ငါများပြုံးပြပြီးဆက်သွားနေရတယ်လို့အဲဒီနောက်မှာတော့ပေတူဟာကိုညင်းမောင်နဲ့အတူတူဦးကျော်နိုင်ရှိနေတဲ့မင်းလဲပေါ်တက်ပြီးသူတို့ရဲ့လိုရခီးကိုဆက်လိုက်ကြပါတော့တယ်မြန်တော်မျိုးလေးရဲ့ရက်ွက်တစ်ခုကအင်ကြီးတစ်လုံးထဲမှာတော့ဇနီးမောင်နဲ့တယောက်ခြံဝဲဝါကိုတကြီးကြီးနဲ့ဖြတ်နေတယ်။သူမတို့ကဒုစုံတူအိုးကိုစောင့်မျှော်နေကြခြင်းဖြစ်ပါတယ်။အကိုဆရာကြီးကလာရောလာပါမလား။လာမှာပါနှင်းရဲ့။လာပါစေလို့ပဲဆုတောင်းရမှာပဲ။မလာခဲ့ရင်နှင်းကတော့ဒီအင်ကြီးကိုရောင်းစေချင်ပြီ။ရောင်းတော့လည်းဘယ်ဖြစ်မလဲနှင်းရဲ့။ကိုတို့ဘိုးဘွားအမွေလေးအဲ့ဒါဆိုရင်နှင်းတို့ကညာလိုက်အချောက်လိုက်မယ်ခံနေရတော့မှလားကြာရင်နှင်းကနှလုံးရက်ပြီးသေလိုက်မယ်ကိုနားလိုက်ပါလေညိုငယ်စွာပြောလာတဲ့ဇနီးတဲ့ကိုခင်မို့ဖြစ်သူကကျင်နာစွာချီချောင်းဝကိုတောင်မျှော်ကြည့်နေတယ်အတန်ကြာတဲ့အခါမှာတော့ချောင်းဝစီမြင်းလဲတစီလာရတော့သူတို့နှစ်ယောက်ခတ်သက်သက်လဲချောင်းဝစီကိုသွားကမြင်းလဲဘွားလူကြီးကိုကြည့်လိုက်တယ်ဆရာကြီးရောက်လာပြီလားမျှော်လိုက်ရတာဆရာကြီးရဲ့ကျွန်တော်တို့ကမလာတော့ဘူးတော့ထင်နေတာပြောပြီးသားပဲမလားလို့ဘယ်ဖြစ်ပါမလဲဒီမှာကျုပ်တပည့်နဲ့မြင်းလဲဆရာပါပါတယ်နေဖို့ထိုင်ဖို့အဆင်ပြေနိုင်မလားမပြေစရာဘာမှမရှိပါဘူးဆရာကြီးရယ်ခြံထဲကိုမြင်းလဲမောင်းဝင်ခဲ့ပါခမကောင်းပါပြီကဲငင်းမောင်ကြီးခြံထဲမောင်းကွာအိရှေလက်မြောက်ခွင့်ပြုလိုက်တာနဲ့မြင်းလဲလေးဟာအိမ်ချက်ဝင်းထဲစီချူတဲ့တချွင်ချွင်နဲ့ရောက်လာပါတော့တယ်အဲ့ဒီမြင်းလဲလေးပေါ်မှာပါလာတဲ့သူတွေကတော့မြင်းလဲဆရာကိုငင်းမောင်အထက်လန်းဆရာကြီးဦးကျော်လိုင်းနဲ့ပေတူးတို့ပဲဖြစ်ပါတယ်။မြင်းလဲရက်လိုက်တာနဲ့ဦးကျော်လိုင်းဆင်းသွားခဲ့တယ်ဆိုပေမဲ့လေမြင်းလဲပေါ်မှာထိုင်ပြီးငင်းနေတဲ့ပေတူးကိုကိုငင်းမောင်ကလက်နဲ့ပုတ်ပြီးသတိပေးလိုက်ရတယ်။ကောင်းလေးဆင်းနေကွာ။ဟိုမှာဆရာကြီးကအောက်တောင်ရောက်နေပြီ။အော်ဟုတ်ကဲ့ရောက်လာပြီလားဗျ။ဒီကောင်လေးတော့ခတ်ပါတယ်ရောက်ပြီ။မင်းတလက်လုံးဘာတွေတွေးနေရလဲ။ဘာမှမဟုတ်ပါဘူးဗျ။ပေတူးဟာမြင်းလဲပေါ်ကနေဆင်းပြီးသူတို့အတွက်နေရာပေးထားတဲ့အင်းကြီးအောက်ကထိုင်ကုန်းလေးမှာထိုင်လိုက်တယ်။မကြတဲ့အချိန်မှာတော့ကိုကြီးမောင်ရောက်လာပြီးပေတူးရဲ့နေဘေးမှာဝင်ထိုင်လိုက်တယ်။ပြီးတော့အိရှေလင်မြတ်ဟာ
ဦးကျော်လိုင်းတို့အတွက်စားစရာတွေပြင်ဆင်ပေးပြီးနောက်သူတို့ပါထိုင်ကုန်းမှာထားလိုက်ကြတယ်။အင်ရှင်လင်မြထားလိုက်တာနဲ့ဦးကျော်လိုင်းကစကားဆတယ်။ကဲတူကြီးနဲ့တူမကြီးဘယ်လိုပြဿနာတွေရှိနေလဲဆိုတာစုံစမ်းမအောင်ပြဿနာတော့အင်ရှင်အမျိုးသားစကားဆလိုက်တာနဲ့အိမ်ပေါ်ထက်ကနေကျန်းမာရေးကိုခြေထောက်နဲ့စောင့်တဲ့တက်ခေါက်တန်တွေစူညာသွားခဲ့တယ်။ဒီတန်တွေကိုကြားလာနဲ့အင်ရှင်အမျိုးသမီးဟာခင်မိုးဖြစ်သူရဲ့လက်မောင်းကိုဆွဲပြီးအကိုလောက်ပါအောင်သူတို့တောင်းကျလာပြန်ပြီ။နေရဲ့ဆရာကြီးတို့လည်းရှိနေတာပဲ။ဘာမှကြောက်မနေနဲ့တော့အင်ရှင်လည်းမြားဥကြော့လိုင်းကိုအားကိုးတဲ့မျက်လုံးနဲ့ကြည့်နေတယ်။သူတို့လည်းများလို့ပဲကိုငိမ့်မောင်လည်းကြောက်လန့်နေမိတယ်။ဥကြော့လိုင်းကယူနေတော့မပြတ်တလို့ပေတူးကလည်းအိမ်ပေါ်ထက်တက်တဲ့လှေကားကိုပဲကွက်ကြည့်ကွက်ကြည့်လောက်နေတယ်။ဦးကြီးကြုံအိမ်ပေါ်တက်ကြည့်ချင်တယ်ဗျာ။မင်းဟာတက်ကြည့်ရဲလို့လား။ကြည့်ရတာပေါ့ဗျ။ကျောက်တငယ်ချင်းတွေနဲ့ဒီလိုကိစ္စတော်တော်များများဖြစ်ရှိမှုတယ်။မင်းသဘောပဲမှောက်ပဲတူ။ဒါနဲ့အိမ်ရှင်တွေကိုခွင့်တောင်းလိုက်အောင်။ဦးကြော်လိုင်းကအိမ်ရှင်လည်းမြားကိုကြည့်ပြီးပြောလိုက်တယ်။ဒီကအိမ်ရှင်လည်းမြားရပါတယ်။တက်ကြည့်ပါ။ဒီအညီလေးတယောက်တည်းဖြစ်ရောဖြစ်ပါမလားဖြစ်ပါတယ်ဗျအေးစေးပါပေတူကထ aya ကနေထပြီးတော့အိမ်မော်တက်တက်လှေကားကိုစတဲ့တက်သွားခဲ့တယ်ကျိုးနိုင်ကြီးတွေနဲ့တိဆောက်ထားပြီးနှစ်ထပ်လုံးပြင်းတွေကထားတဲ့အိမ်ကြီးရဲ့အပေါ်ထက်စီကိုပေတူတယောက်တက်လာခဲ့တယ်အိမ်ပေါ်စီရောက်ခန်းလေးလေကျင်းမြင့်ကိုခြေဆောင်တန်တွေနဲ့တောက်ခေါက်တန်တွေကပို့ပြီးကျဲလောင်လာလိမ့်မယ်သူကအိမ်မော်ရောက်သွားတဲ့အချိန်မှာတော့အဲ့ဒီအတန်တွေကငြိမ်ကျသွားခဲ့ပြီအဲ့နောက်အင်းကြီးရဲ့အပေါ်ထက်စီတက်လာဖះစီအရှိမငုတ်တုတ်ထိုင်ပြီးလက်အုပ်ချီလို့တရားစာရွတ်နေတဲ့ဘုန်းကြီးတပါးကိုတွေ့လိုက်ရတယ်။ပေတူနင်းနေတော့ကြောက်အံ့အံ့ဖြစ်သွားတယ်။အိမ်မမဘုန်းကြီးတပါးရှိနေတာကိုဘာကြောင့်အထက်လန်းစရာပြင့်တယ်လဲဆိုတာကိုနားမလည်နိုင်။အဲနောက်အနှောက်ရှက်မပေးချင်တာကြောင့်အိမ်အောက်ထပ်ကိုပဲပြန်လည်ဆင်းလာခဲ့တယ်။အိမ်အောက်ထပ်စီကိုပြောင်းရောက်တဲ့အခါမှာတော့ပေတူဟာခုံမပြတ်မထိုင်ခင်အင်ရှင်လင်မြောက်ကိုတေချာကြည့်ပြီးအကိုကြီးတို့ကလည်းဖုန်ကြီးပြင်ထားတယ်ဆိုရင်လည်းပြောပေါ့။ဘာပြောတယ်ညီလေး။အိမ်မမဖုန်ကြီးတရားစာရွတ်နေတာ။ကျုပ်တို့စကားပြောတာဆိုလို့လှမ်းပြီးတရိပ်ပေးတာဖြစ်မှာပေါ့။ဘယ်ဖုန်ကြီးမှမပြင်ထားပါဘူးညီလေးရဲ့။ကျုပ်သေးချာမြင်ခဲ့ရတာဗျ။အကိုကအိမ်ရှင်မှာကွာမပြင်ရပါဘူး။ပေတူကအိမ်ရှင်ယောက်ျားရဲ့စကားကြောင့်အနှင်းငယ်ဇဝေဇဝါဖြစ်မိတယ်။ဒါကြောင့်ထိုင်ကုန်းပေါ်မှာထိုင်မလို့ဟန့်ပြင်းမိမှမထိုင်သေးပဲ။နောက်တစ်ခေါက်အိမ်မော်စီကိုထက်တက်လိုက်ပြန်တယ်။သူအိမ်မောက်ကိုရောက်တဲ့ချိန်မှာတော့ခုနကဖះစင်အရှိမတွေ့ခဲ့တဲ့ဖုန်ကြီးကရှင့်နေတော့ဒါကြောင့်သူတယောက်တည်းရေရွတ်လိုက်မိတယ်ဟာအစောကဒီနားမှာရှိပါတယ်ဘလို့ဖြစ်ပြီးပျောက်သွားတာလဲကွာပေတူအိမ်အနက်လိုက်ကြည့်ပေမဲ့လည်းဘာမှမတွေ့ရဒါကြောင့်ခေါင်းကိုကုတ်ပြီးအိမ်အောက်ကိုဆင်းလာခဲ့တယ်ဒီကသူ့ရဲ့အနောက်ကနေရည်တန်တစ်ချက်ကြားလိုက်ရတယ်ပေတူဟာချက်ချင်းပဲနောက်လဲကြည့်လိုက်တယ်ဘသူမှရှိမနေဒါကြောင့်ကောင်းကောကောလို့တာအိမ်အောက်ဆင်းလာခဲ့တယ်။အိမ်အောက်ထက်ကိုရောက်လာတဲ့အခါမှာတော့အခုဘာမှမရှိတော့ဘူး။ဘာတွေဖြစ်နေရလဲကြောက်လဲမသိတော့ဘူး။ညီလေးကိုအကုန်မပြောဘူးလား။ဘယ်ဖုန်းကြီးမှမပင့်ထားပါဘူးလို့။အေးဗျာထူတော့ထူဆက်နေဗျ။ကြောက်လဲတေချာမြင်နေတာပါ။အခုတော့မရှိတော့ဘူး။ပေတူကနားမလည်ဟန်နဲ့သူ့ရဲ့ထန်းကုန်းမှာပဲပြန်ထားလိုက်တယ်။ဦးကျော်လိုင်းကတော့ပေတူကိုတစ်ချက်ကြည့်ပြီးကဲမောင်ပေတူမကြခင်အဖြစ်ပေါ်မှာပေါ့အခုတော့အင်ရှင်တူမောင်ပြောတော့ကိုအရင်ဆုံးနားထောင်ကြည့်ရအောင်ဟုတ်ကဲ့ဦးကြီးအဲဒီနောက်မှာတော့ဦးကျော်လိုက်ဟာအင်ရှင်လင်မြောက်ဖြစ်သည်မအကြောင်းဆောင်ကိုပြောစီတော့အင်ရှင်လင်မြောက်ကလည်းတယောက်တက်လက်စီသူတို့အိမ်အကြောင်းကိုပြောပြလာပါတော့တယ်ကိုလွင်ဆိုးမန်းနေမှလို့အမိရတဲ့ဇနီးမောင်နှံတူဦးဟာရေကျေးတိမ်ဝေးပြီးတော့နှစ်ဖက်မိဘတွေအပေါ်မှာလည်းလွန်စွာတိတက်တယ်ကိုလွင်ဆိုးရဲ့မိဘတွေလွန်တော့သူတို့နှစ်ယောက်ကိုတခြားသောညီကိုမောင်နှမတွေကမိဘနှပါရဲ့အိမ်ဝိုင်းနဲ့အိမ်ကြီးကိုအမွေအဖြစ်ပေးလိုက်တယ်။မိဘနှပါကရှေးဦးဆဲလူကြီးတွေဆိုတော့အိမ်ကြီးကိုရှေ့လက်ရမပြတ်စေချင်လို့မပြင်းမစင်မဲ့ထားတာအတော်ကိုရုံရင်ပြက်စီးလာခဲ့ပြီ။ဒီအတွက်သူတို့ပြောင်းလာတဲ့အခါအဲ့ဒီအိမ်ကြီးကိုပြင်ဆင်ဖို့ရအတွက်နှစ်ဦးသားတိုင်မြင်ကြတယ်။အိမ်တိုင်းတတိုင်းကအတော်လေးကိုပြက်စီးနေပြီမို့အဲ့ဒီတိုင်ကိုအစားထိုးပြီးတခြားတကားနဲ့အကရန်ပြင်းတွေကိုလည်းဝယ်ရမှာဖြစ်ပါတယ်။ဒီအတွက်တစ်ပွဲစားဥလူလေးကိုအပူကတ်ရတယ်။ဥလေးကျွန်တော်တို့ကတစ်လို့ခြင်းတော့ပါ။ဘယ်ရွယ်စားလဲမောင်လင်ဆိုးရ။အဲ့ဒါတော့ကျွန်တော်လည်းမသိဘူးဥလေး။အဲ့ဒါဆိုလည်းဒီလိုလုပ်ကွာ။ငါအလုပ်ရတဲ့ခိုင်းတဲ့လက်သမားတွေရှိတယ်။သူတို့ကိုတစ်ချက်ပြကြည့်မယ်။ဘလို့လဲ။သူတို့ပြောတဲ့အနေထားကိုဝယ်ကြတာပေါ့။
อุลูเลยก้าวเมื่อเทนโลดาลูกจ้าวบ้าบ้าอีกว่าอะไรส่วนยังไม่เนี่ยงาเก่าเนี่ยหล่อไหลไหมจิโร่เนี่ยกูเลยสู้รู้เอ็มพีเมกิซาติชัวสิ่งพีตัวแค่เลยน้องเรนเนี่ยอยากได้ข่าวมาหรอแล้วแต่มาเสียเนี่ยอยากรับไปรู้เอ็มเอติดตัวตัวเช็คก้าจะสิ่งนี้พีเจตเอ็นไอจิโอจีไรเดงานนี้เมนูที่ได้งูเล่นเนี่ยถ้าจูนายมหัวตัวโป้เลยสาบีเจสิ่งนี้ละจูนายเนี่ยสาธุกว่า แต่ยังเล็กขนาดนี้สุดแล้วเลี้ยงยากเลยก้าวนู่นล่ะเลี้ยงแบบยากจนไหนล่ะเนี่ยเราใช้ไหมเนาะแต่เป็นแม่มาพูดว่าเนี่ยอุลูเลียไปมาเลยจะนอนแล้วอุลูเลียวไปอากูเนี่ยละอะไรส่วนเงาลูกเนี่ยจะขาดอะไรไปมาไล่ดอกว่าแต่เนี่ยเป็นเนี่ยเราใช้จำเลยอืมก็รู้สิ่งที่เรนนี่ใช้จำเราบอกยากก็เลยสัวตัวเองที่ยังไม่เอเยเซนโชเลอตัววันตานี่เลยไอ้น้า อุลูเลยเอเซียตัวไล่จับอีกโลเอเดติดตัวมาไล่เลยก็เลยสู้รู้สิ่งนี้มาหนาแต่เพื่อจะอุลูเลยเนี่ยตัวรู้เวทาร์เอเตตัวเองเนี่ยชาญีเราก็จริงเองแกงาดูเตตัวยาเราพิจารณาเราโดยเชื่อวิเองในงาเราต้องชาลยาเองงาดูเย่เชื่อตัวมาเลยยาจะโนรู้เลยมีอาบามาที่เราไม่รู้อุลูเลยกูยืนรู้แต่สิ่งนี้ละจะว่าเลยกว่าแกเองในเมื่อเช้าวันเจนอร์เลย อารมณ์ตัวมารุยาเต้าบอกว่าเต้าดูโอชาในใจเลยอารมณ์ตัวมาเก่าเพี้ยหัดดูเรื่องลูกเจ้าก็ตัวเองอารมณ์ตัวมารุก็คือใส่ผมมาจานี่เลยเฮ้ยเอาหนี้เต้าชาลูกจ้าเนาะเอ็งในงานจีเลยเฮ้ยเอ็งในงูอารมณ์ตัวมารุก็อยู่ที่ไซเนก้าเอาโก้ชาในใจจักมาอารมณ์ตัวมาเดียวเหยียดชีลาโก้แต่ลงเงี้ยเลยอารมณ์ตัวมาหาหน้าเจนลงเงี้ยแต่มาเอาอะไรต่อแต่ลงหัวไว้มาบีเพลย์เลยเต้าเนี่ยตัวเดียวชีลาโก้จีได้ต่อ ชีเราก็พยายามไปยุ่งเรื่องเจ้ากงมีที่ด้วยเราต้องมาเข้าหาอุลูเลยโอ้กูยืนตามมือเราเราต้องมาเอาเสียงสีปูไล่จ่าเลยไอ้หน่อไอ้นายชาเจงโง่เราแทบไม่รู้เรื่องเจ้ามือมาทำไม่พิเศษไปเอาโก้ชาไล่ในมารอเลยปีรอบเจ้าสิ่งนี้ได้แต่เนี่ยมาแต่เด็กก็อาซาทุไล่จ่าเลยอ่ะโต้ค่ะค่ะค่ะอาซาทุไล่ยาเจ็บพี่ช่วยเจนเนี่ยเราต้องมาเรื่องเจ้าหน้าอาซาทุไหนนะเราต้องมาเรื่องเลยยาติดแต่มือเจ้า เชื่อมุมเบียบเองนี่โอ้พี่เซนจิอมูพี่โซมีในน้ำมาหรอเอ็งมาเชื่อกูเลยส่วนเนี่ยมันนี่มาหรอเลี้ยงยานี่เอาก็อ่ะโต้ตัวจ้าวิพี่เอาชนิดจ้าเลยยาไปยาเด็กขามาหรอเอ็งเอเต้เลี้ยมาเลี้ยงยานี่เอาจีจีนูนูเนี่ยสกัดพี่เอาหนีเนี่ยเช่เอ็งบอกว่าเนี่ยที่อาจจะยุติในใจยาลูกตัวนี่เอาเลยที่เอาเนี่ยนะที่เอาจีไรจ้าเลยไอ้น้ากูเลยส่วนอาซาเต็มสกัดสุดเลยเด้นี่ที่อาจจะทำงานเบียบบอลอะไรโอ้ก็ นี่ที่น่ารอเอ็งบอกอะไรลูกกูเลยเอลูไว้เท่เนี่ยกูจะจีหลาวไหมกูเลยสู้หาพี่สู้สู้เอ็งบอกสิว่าจะตัวอะไรเอ็งมองยอดเด็กเข้ามาหรอพี่อาเซนเชื่อมั่งงดดูท่านี่เลยพงยี่ดีว่าเอาตัวอะไรเอลี่พงยี่มีเนี่ยเข้ามากูเลยสู้หาอ้อนี่ไปเป็นลูกพี่ไปเอ็งมองเดล่าว่าเลยลูกด้วยกันอุ้ยอุ้ยเดี๋ยวอยู่นี่เลยแต่งงพงเอาแต่ไม่แต่งงไม่มีข้ออะไรเลยแต่เป็นแม่พงยี่ ตัวเล่นไม่จีเวตยาสาวเสียอยู่นี่เลยก็เลยสู้หาตัวเองบอกสิประตูมาไม่ตีอย่างแต่ละปีตัวพี่เราก็ยุ่งไม่ใส่แต่พงศ์อยู่อันนี้ไงตัวเราทัดตัวเลยอุ้ยบ้านเราตัวใหญ่หมดแต่ไปตยาสาวอยู่นี่อะไรเลยพี่พงศ์ป้าสักคำมาเปลี่ยนมาพี่ตยาสาวอยู่นี่อยู่นี่เลยก็สู้เลยหาปูวิโรมาเสกสู้กับตั้งงูปูมีมีข้ออะไรได้เจ้าไอ้เอาทักษะสนิทพี่ตัวว่าไอ้หมดแต่ละปีก็สู้เนี่ยเนี่ยไปพับพี่นี่อะไรพับพี่อะไร โฮมาอุ้งเส้นตัวบ่กูรู้เองหมดแต่ไปที่อาซาอยู่นี่เลยก็งั้นมึงมองไม่เห็นอะไรมาเพี้ยงตัวเป็นลูกเราอยู่หลายหลายเลยแต่การไปถ้าเราไม่ตีบ่าวนี่เย่ตัวนี้เอาสกัดพี่นี่เลยเช่นมาไปที่อาซาอยู่นี่เลยพงศ์นี่จะตัวเลยไอ้หน้าไม่ได้ยัดลายไปแล้วแต่งงูจะยังมีตัวเป็นหลายหลายเด็กเช่เอ้ยไม่เลยกูป้าจีเลยตัวนี้เอาแล้วเช่นมีเจ็ดตีตีนี่มีเลยเจ้างาเรา ที่อาศัยอยู่ในเรือพงศ์นี่ฮะตัวเวทาร์เอ็นยาวติงงาจะพิบชีในเอ็มยังงูเปล่ามาบีเนื้อลงในยาเลยแม่นอะไรกะกูขานาเลยเอ็นยาวคงงูดีทั้งหลายเลยปีรอกูเลยสู้รู้เรื่องยาโก้เลยยุ่งงาเงาทุบปีรอเงาเลยข้อลาดีเลยเงาเลยลิซาบุมิชิวนี่นุ่มทักกะไอ้โลเจ้ามาเผยฮันเป็นเอเจ้ามาเผยอาจารย์เจ้ากูเลยสู้รู้เรื่องยาฮะไอ้เอาทักกูพิบชีหลักกันจ้าเลยเชิดดาวเราเอ็ดเอาไปเสียเย่ ยังเอ็งบอกเธอเด็กคนนั้นไปเลิกกับที่เอาเส้นเส้นอะไรแต่ช้าเสียเรื่อยไปหน่อยเลยเส้นไม่ดีบ้างอย่างกูเลยสัว
ตัวเจ้าเงี้ยเราเรียกว่าเปียบเปียบไปเรียกขามาหรอไปดูอ่ะตัวด้วยแกเลยพ่อหนี้ฮะโยโย่พ่อหนี้มาเข้าไปพ่อหนี้แต่ยังสุรากูน่าเลยไรเดแต่แม่เจ้าเสียดเพี้ยมเลยเงี้ยสิ่งเงี้ยด้วยเจ้ามูราเจ้าแต่ยังต้องเสียส่งกูไปเอาหน้ากิซายาด้วยตัวด้วยทุ่งเสียหลบเพี้ยมเลยหรอแอนน่าตัวสกัดย้อนยากันเนี่ยเนี่ยส่งหน้าไปมั้งเนี่ยเนี่ยจะสาวด้วยมันเนี่ยมาเก็บเสียไปเลยไปดูอ่ะกูหนี้เจ้าตัวเปียบเปียบมันเนี่ย
ไอ้เด็กอาณาเสียอาณาเสียมันรู้ว่าอุบยาที่เป็นการนี้เชื่อเต็มมาไม่เข้าละเข้าเด้เจ้าเต๋อตายเลยไหมเดี๋ยวดูว่าทำไมเป็นการเนี่ยเต๋อเสียเชี่ยวเด็กกูจะเข้าไปจะเข้าเต๋อไปเลยไอ้เราทำไมซาตอไล่จับไปยืนยันเนี่ยแต่ช้าอันยืนยันเนี่ยโชว์เต้นี่เลยใช่ไหมกูจะลังงาสก้าสุลาเลยงาดูรู้อ่ะคนยาวแบบไม่นุ่งเจ้าตาหนาวเพี้ยเชื่อไหม ทีนี้เจเน่ก็ช้าอันยืนยันเนี่ยโชว์เต้นี่เลยใช่ไหมกูจะลังงาสก้าสุลาเลยงาดูรู้อ่ะคนยาวแบบไม่นุ่งเจ้าตาหนาวเพี้ยเชื่อไหมเดี๋ยวอุรัวอ่ะพอทำมาเองไหมบาดามเอจ้าจ้าพารีเว็บพี่เอ็งบอกกูจะมาลาวันเนี่ยโอเคยี่หม่าเมื่อไรเจ้าได้เด็ดเทนเอเอร์เอาทำมาไว้เอ็งบอกเฮ้ยโอเคกูยี่หม่างาอุจจาระเสียเนี่ยเอาทำมาเอ็งสุดเลยสก้าจ้าเราไม่ตีไม่ตาแต่เพียงช้าละมีเลยอุจจาระมาเปลี่ยนเลยตู้เปลี่ยนเรามาอ
Ajaula came at a pedu, Asian Lemiana, Conimano, a dough are on it. The Roya said him, Maro, Pedua, Pajamia, Dilak, Tati, Gonia, Lesurago, Twinny me. A chain of Pippi Lilla be more, Ujola, a mogo, Tatuare, a Amma, Janeluri, Gala, Aya, and more drapes and Lajari. Nine of Yoliha, Nemuli, Chitetra, a chain kaya, just see me, Miashi, the Raja, Peduna, Ujola, ain't it, ain't for Tama, only me lonely tonali. Only Milong ye a leo ha, ain't out at it, she shillin' in the yard. Bedua ea bought let any. Don't be my she de Ucho Lang was a gazo lady. Uji, Pony le pite, lulem hobusuro. Ain't bought my shinny de pony at the yella. A swell on it, only my bo. Pony rea let the yachitabin or Uji. Loba moha dodane, kill it at anya she lu, mandamia. มากองเนี่ยผมว่ากูยอมไหนเนี่ยมองไปดูเยจ้ากาเราเต้นน้ำเลยเปล่าพี่ทีนี้แบบมีอะไรด้วยเต็มไปไหมสวัสดีชื่อเดียมจุ่มลูกเต๋อตัวเดียวไปลูกกันเลยยังไม่สุราอุจจาระสกับพี่นี่ไปไหมเปลี่ยนมีเพื่อจะจิ้มชิลูไปดูตัวจีไรเดไปดูว่าเอ็งบอกเธอการจุ่มยาเรนเนี่ยอกว่าพอทาร์มินะจะกูจีบพี่นี่เลยแต่จะเอาไปดูยังประคองกับปอลัยต่อแม่แม่ดูเจ้าลาวาบีพี่ อุจจาระมีลมพิวดากันเลยไปดูด้วยนี่เลยอยากกูเลยแต่พอเป่าว่าเลยไปดูอ่ะยกเดียวภาษากันเลยไม่ตัวเองเนี่ยไม่ทัดตาเราเสียตาไปหรอกเจ้าก็อะไรทำไม่ใช่มาเอาลงนี่เราด้วยนี่ทว่าอุจิมีใส่ด้วยอะไรก็เลยมาสิไปยาวนี่ละมองไปดูเจ้ามันยาเจ้าบุอุจิแต่แกไม่ดูสิมาไปยาวนี่อ่ะข้าไปก่อนเลยอ่ะแกมีอะไรอยากยาวลาบีสุรอกงั้นเลยที่แกสาวอับจีดอกมาสู้เจ้ามาอู ตรงนี้เอาสกับย้อนนี่เลยใช่ยี่แต่ตอนทบอลาบีอ่ะพ่อคงชาเลยแต่ตอนนั้นเลยจ้าเลยอะไรที่เขาอุจจาระเนี่ยไปดูว่าเขาทำอะไรมีหรอตัวเราอยากรู้ไอ้ดีกว่าอยู่ไรเดี๋ยวเอาเรื่องเดิมเนี่ยเรื่องเอามาหรอพ่อนี่จะพาหาแม่เนี่ยแต่ตั้งงั้นเด็กก็วุ่นเส้นหน้าไปแม่เนี่ยแต่อคุ้มหรือทันนี่กันแล้วก็น้าเบลล์เบบี้น้าเบลล์นั่นเช่ากันใช่ไหมนี่อุจจาระหาทันนี่ก็เนี่ยทั้งหลายลูกไปดูเลยไม่ได้ยังไรเดี๋ยว ที่เข้ามาพงยุติยาตัวนี้เอาไปกดเล่นลับไปหรอให้เขาไปไม่นอนละเงาเนี่ยเท่ามาเนี่ยเท่ามาไม่เข้าเปล่าเนี่ยแต่ยักเข้ามาบ่ทีนี้เสียรอเนี่ยตั้งแต่เนี่ยเนี่ยไม่เข้าบุทีนี้ก็เลยสู้เนี่ยมันไม่มารู้ยังไงเสียรอที่ยันเนี่ยทั้งตัวไปบ่ฮ่าฮ่าฮ่าไม่เอาปากกาวงเงาไม่เป็นนี่อะไรเลยที่ล็อกกาสุดเลยเงาเบิกเอาเงินจะเข้าบุมานัดเอาเงินเลยก็ไม่เข้าบุ ตัวเดียวขอลาโรทีนี้งานนี่อะไรถ้าตัวเจ้าถ้าตัวตัวเราแบบถ้าตัวยังไม่เสียรอเจ้าดูกางเงาพี่นี่เราถ้าตัวมันละทีนี้นั่นเนี่ยมาถ้ามันละไม่น่าเล่าเช่นเดียวเราทีเราก็ชี้เรียนี่อะทีเราก็ไปไหมอ๋อพ่อหนี้ที่ไปอาจจะมาหน้าเรื่องจีนี่ลูกที่ว่าอย่างนี้มันสามารถเลยแกเจ้าดูกูสมสูตรเนี่ยอุจจาระหาเจ้าเบี้ยวสูสู
ลอยเทียอเวสาลีเนี่ยทุบทาร์เรสันซีริโกกามิโรเนี่ยพยาโกชิโกบ่ายเนี่ยเทียโกชิโกบ่ายตั้งงามเนี่ยดูโกชิโกบ่ายจะโน่จ่อไรดีเสียเสียรู้อีเต็มพยาเป็นมุดได้ประตูประตูมาเนน่าซิโร่เรสเซนเนตักขัดเจมพบว่าอีด้วยเวสาเอาปานุมาจะโน่อาอาณาสัญญาเป็นนาบ่าอุจจาระงาเอโร่ตั้งเดวีสันดูริโกพิกาสันริโกเล่นนักกันไหนพงศ์ยุติโยสกัสโซไรดี เสียรอเจ้าเปล่าเราหน้าทองมาละเมื่อเราถ้าเราเสียก็เลยจะเอาเงาเราพงศ์เนี่ยแล้วน่าเสียละเสียรอเตจ้าละเตจ้าเราบอกว่าพงศ์ยุติยาเปลี่ยวๆสุดๆอุจจาระสีเปลี่ยวมาเลยดีกว่าอุจจาระเงาแล้วเทียสันเซรีเนี่ยพงศ์ยุติยาก็เปลี่ยวไปเลยเดี๋ยวเซนเซดีแล้วเซทุ่งใส่ตาเนี่ยยิ้มยาสิพงศ์ยุติยาอุจจาระเย็นนิยมไม่อยากเข้ามาเว้ยสันเซเนี่ยเปลี่ยวไปขั้นละยาร้อ เสียเนี่ยเปลี่ยนเนี่ยแล้วนี่เนี่ยเปลี่ยนเปล่าขั้นละยาตัวแล้วน้ากูเลือกเสียนตัวไปแล้วมาไอ้ไหนมากันนี่เราลงมีอะไรพงศ์ยุติยาหาน้าจินสวรรค์เนี่ยเจริญสวรรค์เนี่ยอ๋อเห็นนี่ดีกว่าอุจจาระงาพงศ์ยุติยาก็จีบเสียรอจุดเด่นเนี่ยเชิงงาไม่เอาเต้าเทนเองไอ้รอที่เอ็มบอกกันเนี่ยทับบาปีบ้ามาทับบ้าวน้าเลยน้าเลยที่แกรู้เสียรอทับบ้าไม่สวยที่เวทนาเรื่องมันขั้นละยาหรอกงาทับบ้าลงมีเอา ที่ใจมาเรื่องนี้ฮะมาบาปีว่าเลยเสียรอง่าเจ้าสาวเจ้าสี่เลยง่าเป็นมาไม่ต้อนไหนมึงเสียรอเอ๋สาวเจ้ากูอยู่บีรอเสียรอตัวเจเนียเอาปูไปไม่สวยอ๋อยาละอะไรสวยง่าเอาเป็นมาไปจ้างงูปูไปวะเป็นมาเป็นสุราที่เซนยัวเป็นมาเป็นยาละเอาดิง่าเอ๋ยอยู่ปูไปแกใส่ชะเจ้าปูไปไหมสาวเจ้ากับเป็นมาอยู่ว่ามาเลยไอ้ตังยังเอเลมาทรีมีเทตานี่ ก้าวมาบีเสียรอสกัดดีอะขุดเฉยเวทนาเปล่าสิอุจจาระสกัดส่งเนี่ยเข้ามาแล้วแต่มากันนี่เดี๋ยวพงศ์ยุติเหรอเวทนาตัดตาป้าเห็นเนี่ยอุจจาระงูจีไรเดงาเวเนี่ยเนี่ยก็เตช่าจีบะพงศ์ยุติเหรอตัวสกัดส่งนั่นเนี่ยไม่อยากคงเวรีเพียบเปล่ามาบีอุจจาระเย่เย่เนี่ยยิ้มยาเลยจูนันจีเรียกกูเหมือนว่าแกดีกาจะมาอุจจาระเหรอเอาเลยแต่ไม่เอาเปล่าไปพงศ์ยุติเหรอเนี่ยก็เตช่าจีไรต่อ ทว่าเนี่ยทวินาวีทวินทาร์เรติโกเตช่าเจนเทตทาร์เรนียโกทวิลายเลยมันเอามอลินเนี่ยเข้ามาเราอุจจาระฮะไอเชโกเลโซโจจังพิวบีและตมาอุคอสิเลยไอเนาะเนี่ยพงศ์ยุติเย่หัวหน้าเรนียโกทวินสิเลยและตมาสิฮะไอริจังโกทวินเอมาไอเย่พิโลตัวเรตัวเตเตลลลารามุชิจูนี่เลยตัวไรเดลและตมาสิฮะเนี่ยเสียวเอ็ปยามุยมุสุระดีลุและตมาสิฮะเรโกพิวรับเชมี แต่มาเสียชีจูนี่เอริแตงโอทุนไลท์ดอกมาจ้าเรื่องเฉยมาจู่ๆเอ็ดลงในเทตาร์เรพิซซี่ดูโคตรใหญ่เลยเอริเอโก้พิไลท์เดะเข้ามาเลยเจ้ามีเวเรซาเจ้าเพี้ยนเลยเดะที่ลงในอุจจาระงาซาเจ้าโกชูบีอุเวตคูเนทโลเปดูโอปิกาสกัสโซลีเดะมาไปดูยาวจีเมย์เมย์พิมาเปจังโอปาปูไลพับเชลโอเลอุจิอาโมโปล่ะเมย์เมย์ปาปูไลเปล่ากว่า อุจจาระงาอดีตผู้ค้าในลำบุไปดูหาพ่อมาไม่เปลี่ยวไปสาวเจ้ากูได้ช่วยไปเลยแท้แท้ทลายไปเลยประเดี๋ยวนี้เชื่อบุรุษเป็นเนี่ยเจ้านายจีสันลังเลียรอดีแล้วไปไหนเนาะน่าเสียอาบีเกจาร์ประเดี๋ยวเดี๋ยวอุจจิสิโอจีสุทุเบติสิเดลอสายเสียมาเต็นเซอร์เลยจีสุทุเบติสิบาร์เลยเชื่อที่สันลังเลียก็เต็นเซอร์ไปเกเรตัวเราจะมาถูกมีแบบที่บาร์เลยประเดี๋ยวนี้อารมณ์เอ๋ยกังเอาใจเปลี่ยนใจจะมาเชื่อโก